บ่มีหยังที่เฮากระทำแล้วสบายใจ เบาใจ สงบใจมากที่สุดเท่ากับการให้ การได้เป็นผู้ให้นั่นแหละ เฮ็ดให้เฮารู้สึกเบาและสบาย เหมือนกันกับการแบกของหนัก เอาของหนักออกจากบ่า คนที่เป็นผู้ให้ เป็นคนที่เบา เป็นคนที่สบาย บ่มีความกังวลมากที่สุด หรือในอีกคำหนึ่งที่เทียบไว้ว่า ไม่มีอะไรที่ทำแล้วสั่งสมแล้วเนี่ย จะมีความสุขที่สุดเท่ากับบุญ และเฮามีโอกาสได้เป็นผู้ให้ เฮาก็ให้ ให้อาหาร ให้ยารักษาโรค หรือการดูแลรักษาพยาบาล ให้ที่อยู่อาศัย ให้เครื่องอำนวยความสะดวกสบายต่างๆ นะ ให้ด้วยความเต็มใจ ให้ด้วยความไม่หวังสิ่งใดเป็นเครื่องตอบแทน ให้แล้วปล่อยวาง ให้แล้วเบา ให้แล้วสบายเด้ นั่นแหละ จั่งว่าคำว่าบุญจริงๆ อะ ก็คือความสงบเย็น ไม่เร่าร้อน ไม่กังวล บุญอันเกิดจากการให้นะ เรียกว่าให้ทาน ให้ด้วยความเสียสละโดยไม่หวังสิ่งใดตอบแทน ทานะ จาคะ ให้สละความเห็นแก่ตัว โดยไม่หวังสิ่งใดตอบแทน จึงเรียกว่าจาคะ จึงเรียกว่าให้เป็นการตัดความยึดมั่นถือมั่น ความโลภของตน นี่เป็นการให้วัตถุภายนอก อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งการรักษาพยาบาลต่างๆ ก็อยู่ในหมวดของยารักษาโรค ให้ความสะดวกสบายต่างๆ ในการเดินทาง ในการที่สิเฮ็ดให้เขามีชีวิตที่ดีขึ้น ของภายนอก ของภายนอกก็น้อมเข้าสู่ภายใน ภายในก็คือมานะทิฏฐิ ภายในก็คือความยึดมั่นถือมั่นที่ว่าเป็นโตเป็นตนอยู่ดอก คืออันใดก็กูให้ อันนั้นก็กู นี่กู หมายถึงว่าให้เพื่อเอาหน้า หรือให้เอาเพื่อเอาชื่อเสียง หรือให้เพื่อให้ได้เกิดอิทธิพลอย่างหนึ่ง แต่ว่าการให้ที่เบาที่สุดคือให้โดยไม่หวังสิ่งใดตอบแทน เมื่อเฮามีโอกาสเฮาก็ให้ไปนะ และการให้ที่สูงสุดก็คือการให้ความจริงของชีวิต อันเป็นหนทางออกจากการเวียนว่ายตายเกิด คือการให้ธรรมะเป็นทาน เป็นการให้อันสูงสุด เมื่อบุคคลได้รับความจริงอันประเสริฐ คือธรรมะนี่ เขาก็สิมีหนทางออก เวลาเขาไปประสบทุกข์เป็นอันมาก บ่มีที่พึ่ง บ่มีคนให้พึ่งพาอาศัย เขาก็ต้องอาศัยธรรมะที่ได้ยินได้ฟังไว้ นำมาแก้ไข นำมาดัดแปลง นำมาเป็นทางออกให้เจ้าของเอง เพราะสุดท้ายแล้วคือคนสิตายนี่ คนสุดท้ายแล้วมันบ่มีไผซอยไผได้ แต่ว่าการให้ธรรมะเป็นทาน ให้ธรรมะเป็นทางในการที่สิวางจิตต่างๆ นั่น จึงบอกว่าเป็นการให้ที่มีค่าสูงสุด ที่พระเจ้าเพิ่นว่าให้ธรรมทานเป็น ชื่อว่าให้อมตะธรรมแห่งความไม่ตาย นั่นแหละ ทุกอย่างกว่าสิถึงธรรมได้ กว่าสิถึงความจริงได้ กว่าสิถึงนี่นะ ทุกข์นะ กำหนดดู นี่นะ ทุกข์ นี่นะ ยึดร่างกายนะ นี่นะ ความเจ็บไข้ได้ป่วย มันเป็นหยังจั่งทุรนทุราย นี่นะ อันนี้บังคับบ่ได้นะ ร่างกายนี่บังคับบ่ได้ เมื่อเขาอยากหิวมันก็หิว เมื่อร้อนก็ร้อน เมื่อหนาวก็หนาว เมื่อโดนของมีคมบาด เหยียบน้ำ หรือน้ำร้อนลวก ไฟไหม้ นี่นะ มันเป็นทุกข์แบบนี้นะ นั่นแหละ จึงว่าให้ธรรมะเป็นทาน หรือให้เห็นความจริงว่าร่างกายบ่เป็นของตน บ่อาจสามารถบังคับบัญชามันได้ ต้องยอมรับกับมัน ว่ามันเกิดแล้วก็แก่ ก็เจ็บก็ป่วย และสุดท้ายเนี่ยก็ไม่อาจสามารถรั้งออกจากความตายนั้นเอาไว้ได้ จึงเรียกว่าทุกข์ ให้เห็นทุกข์ และให้เห็นสาเหตุแห่งทุกข์ คือตัณหา ความอยาก อุปาทาน ความยึด คนเฮามันอยากได้ดังใจ มันยึดเอาไว้ให้ไปถูกต้องตามอารมณ์ของเจ้าของเอง เรียกว่าเห็นสาเหตุแห่งความทุกข์ อ๋อ คือตัณหาและอุปาทาน ความอยากและความยึดนี่เอง แล้วก็ให้รู้ เวลาใดที่เราไม่อยาก นิโรธดับ ปราศจากความคิดนึกในความอยากได้ เพียงข้ามนิวรณ์ตัวเดียวเอง นิดเดียวเอง แต่เฮาบ่สั่งสมไว้นานๆ เอง คำว่านิโรธะนี่ นิโรธดับความคิดหรือหยุดคิดในการปรุงแต่งในความอยากได้ดีมีเป็น และก็การใช้ชีวิตโดยหนทางมรรคมีองค์แปด มีความเห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ สิ่งใดเกิดสิ่งนั้นดับ บ่มีอิหยังจีรังยั่งยืน ทุกอย่างย่อมเป็นไปตามธรรมชาติของมัน คือสัตว์โลกเป็นไปตามกรรม ความคิดก็เกิดการกระทำ แต่เฮาเอาไปในทางที่ว่าเป็นไปในทางที่ไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ไม่มีใครเดือดร้อนเพราะการกระทำของเรา จึงเรียกว่าสัมมาทิฏฐิ สัมมาสังกัปโป ความคิดที่เกิดขึ้นในขณะปัจจุบัน คือตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ยกตัวอย่างเช่น ตาเห็นดอกบัว มีความดำริว่า คิดว่า น่าจะเอาไปบูชาพระเด้นะ หรือเห็นอาหารที่เป็นตากินแซ่บ อาหารดีรสเลิศ น่าจะเอาไปให้พ่อให้แม่ได้กินนำเด้ นี่คือดำริ แปลว่าคิดนั่นแหละ คิดในขณะปัจจุบัน เห็นสิ่งสวยงามก็อยากเอาไปบูชาพระ หรือบูชาคุณมารดาบิดา เห็นอาหารก็อยากเอาไปบูชาพระ ถวายพระ หรือมารดาบิดา หรือผู้มีอุปการะคุณ เห็นเสื้อผ้าที่มันมีความสัมผัสนิ่มนวลเนี่ย ก็อยากเอาไปแบ่งปันมารดาบิดา หรือครูบาอาจารย์ หรือพระสงฆ์องค์เจ้าทั้งหลาย นี่เอิ้นว่าดำริชอบ ประกอบด้วยความไม่เบียดเบียน จึงเรียกว่าดำริชอบ ประกอบด้วยความไม่เบียดเบียน ทำร้ายให้ใครเสียชีวิตและทรัพย์สิน และสัมมาสังกัปโป สัมมาวาจา การพูดก็พูดความจริงอย่างเดียว พูดความจริง บ่มีการโกหก จริง นั่นแหละ สัมมาวาจาก็เลยเป็นไปไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตบท้ายอย่างนี้ตลอดนะ สัมมากัมมันโต การกระทำก็ถูกต้องตามความเป็นจริง เป็นไปเพื่อความไม่เบียดเบียนเหมือนกัน สัมมาอาชีโว สัมมาวายาโม สัมมาสติ อาชีโว อาชีพ เป็นอาชีพที่ไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินเหมือนกัน นี่คือการใช้ชีวิตของโสดาปัตติมรรคนะ โสดาปัตติมรรค เพื่อให้เข้าถึงผล ถ้าเฮายังเดินสายนี้ก็ห่างไกลอบายภูมิละ การกระทำถูกต้องชอบธรรม สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม ความเพียรชอบ ความเพียรชอบคือเป็นไปด้วยความไม่เบียดเบียน พยายามกระทำในสิ่งที่มีประโยชน์นะ แล้วก็ถูกต้องตามความเป็นจริงพร้อม บ่แม่นเพียรพยายามในทางที่เป็นโทษแก่ผู้อื่น และผู้ใดผู้หนึ่งแม้กระทั่งตน สัมมาสติ ใคร่ครวญและระลึกนึกถึง ตรวจสอบตัวเอง สติแปลว่านึก แปลว่าระลึก แปลว่านึกถึง ไล่มาสติตัวนี้เป็นตัวกว้างขวาง เป็นตัวตรวจสอบ สัมมาทิฏฐิ สัมมากัมมันโต วาจีโว วายาโม สติ ไล่ลงมาเลย ไม่ผิดทางแห่งธรรม บ่ผิดทางแห่งการพ้นออกจากการเวียนว่ายตายเกิดนะ แล้วมันก็เป็นสัมมาสมาธิเอง สรุปรวบลงมาเป็นสัมมาสมาธิ จิตตั้งมั่น ล้วนแล้วแต่เป็นหนทางแห่งความเข้าไปสู่สัมมาวิมุตติ นั่นแหละ เฮาเลือกเฟ้นธรรมให้ดี เลือกเฟ้นธรรมให้ดี ธรรมวิจยะ เลือกเฟ้นข้อธรรม บัดนี้ หมายถึงเลือกเฟ้นข้อในการปฏิบัติอันเป็นวิหารธรรม อันเป็นเครื่องอยู่แห่งตน นั่นแหละ แต่ว่า แล้วก็ประกอบความเพียรของตนไปเรื่อย นัตถิธัมมเทสนายะหานิ นี่เลือกเฟ้นธรรมที่ได้ยินได้ฟังมาประกอบในการทำ ต้องว่าให้ทุกคนนั่นน่ะ เลือกไป คำว่าเลือก เลือกธรรมที่มันเป็นจริง นัตถิ จนถึงที่สุดแล้วมันก็เป็นวิมุตติของมันเองดอก คือว่าเฮานั่นเฮ็ดสิ่งที่มันง่ายซะ ไม่มีอะไรง่าย ไม่มีอะไรเปิดเผย ไม่มีอะไรที่เบาที่สุดเท่ากับการได้เป็นผู้ให้ โดยไม่หวังสิ่งใดตอบแทน ในการให้นี่ก็ต้องรู้ด้วยว่าเป็นไปเพื่อความเบียดเบียนผู้อื่นหรือไม่ หรือให้กับบุคคลที่สมควรให้หรือไม่พร้อมเด้ หรือเหมือนกันกับเมตตา อย่าเมตตาโง่ๆ เมตตาให้คนพาลสันดานหยาบ กลับไปทำร้ายผู้อื่น และสุดท้ายก็กลับมาทำลายตัวเอง อย่าเมตตาโง่ๆ อย่ากรุณา อย่าช่วยเหลือกับคนพาล อย่าไปยินดีกับสิ่งที่มันผิดธรรม ผิดศีล ผิดธรรม เป็นการเบียดเบียนนั่นแหละ จึงเข้าสู่คำว่าอุเบกขาเนี่ย ไม่ใช่วางเฉยแบบไม่รู้อะไรเลย ไม่ทำอะไรเลยเด้ คำว่าอุเบกขา อุปัตติ แปลว่าอุบัติขึ้น บัดนี้เพิ่นก็มาบวกศัพท์มัน เปขะ หรืออุเบกขา มัน อุปัตติ สังขาร นะ เรียกว่าอุเบกขา สิ่งใดที่กระทบ คำว่าสังขารแปลว่าปรุงแต่งอยู่แล้วล่ะ นะ วางจิตเป็นกลางว่าอะไรควร อะไรไม่ควร ไม่ใช่ปล่อยปละละเลย หรือวางเฉยแบบไม่รู้เรื่องอะไร นะ ว่าให้รู้จัก ว่าคำว่าอุเบกขาเนี่ย ให้รู้ว่าสิ่งใดควร สิ่งใดไม่ควร เป็นปัญญาเด้ อุเบกขา อุปัตติสังขาระ สังขารก็ฮู้อยู่แล้วว่ามันแปลว่าปรุงแต่ง บ่แม่นแต่ว่าความคิดปรุงแต่งอย่างเดียว วัตถุสัพพะ วัตถุภายนอกก็ปรุงแต่งเหมือนกัน เป็นเครื่องประกอบกันเข้า คันว่าสังขาร ประกอบกันด้วยความคิด นี่เป็นของใน ประกอบกันด้วยวัตถุต่างๆ นี่ของนอก และเราควรวางจิตอย่างไรกับสิ่งที่เกิดขึ้น กับสิ่งที่กระทบกับเรา จึงเรียกว่าอุเบกขา ว่าง แหละ เมตตา กรุณา มุทิตา สุดท้ายแล้วอุเบกขา นั่นแหละ จั่งว่าพวกเฮา เลือกเฟ้นให้มันดี นัตถิธัมมเทสนายะหานิ นัตถิวิริยัสสะหานิ นั่นแหละ ไล่เบิ่ง นัตถิวิปัสสนายะหานิ เนี่ย เมื่อความเพียรพยายามแล้ว เข้าถึงความจริงได้แล้ว วิปัสสนาน่ะ เข้าถึงความจริงได้แล้ว นัตถิ สมาธิมันก็เป็นจิตตั้งมั่น มันก็เป็นนัตถิวิมุตติยาหานิเอง เป็นบุคคลผู้มุ่งตรง พุ่งตรงเข้าสู่ความหลุดพ้น นั่นแหละ ว่าพวกเขามีโอกาสได้ให้ ก็จงเป็นผู้ให้ซะ นั่นแหละ เฮาให้ บางของบางอย่าง เฮาเข้าใจว่ามันเป็นของน้อย ไม่ บางอย่างอาจจะไม่สำคัญกับเรา แต่เป็นสำคัญกับผู้ที่ได้รับ เพื่อให้ของที่ถูกใจ ให้ของที่พอใจ หรือให้ของที่สำคัญและจำเป็น อาหาร ยารักษาโรค ที่อยู่อาศัย เครื่องอำนวยความสะดวก หรือให้การแนะนำต่างๆ ในอาชีพ ในการงาน แนะนำต่างๆ ในการวางจิต วางอารมณ์นี่ มันก็เป็นธรรมไปเรื่อย เป็นธรรมไปเรื่อย ว่า มันก็อยู่ในคำสั่งสอนพุทธเจ้าอยู่แล้ว ก็คำว่า จงเป็นผู้มีความรู้สึกนึกคิดที่เป็นกุศล คำว่ากุศลต้องไม่เบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สินเด้ สัพพะปาปัสสะ อะการัง ตุระสุปสัมปทานี่ เป็นไปด้วยความไม่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เป็นทรงอารมณ์เป็นกุศลอยู่แล้ว การกระทำเป็นกุศลแล้ว คำพูดที่เป็นกุศลอยู่แล้ว มันจะไหลเข้าไปสู่ความสงบเย็นของเฮาเองดอก อย่างน้อยเฮาก็บ่คิดเลว ไม่มีอะไรที่ทำแล้วเบาที่สุดเท่ากับการได้เป็นผู้ให้ โดยไม่หวังสิ่งใดตอบแทนนี่ต่างหาก เฮ็ดไป มันก็เป็นบุญของมันเอง มันสงบ มันไม่เร่าร้อน มันไม่กระวนกระวาย มันไม่เรียกร้อง ให้ไป ให้ไป นั่นแหละ จั่งว่าเฮาสิเห็นความยึดของเฮาเอง ว่าเฮาสิมีความรู้สึกเสียดายหรือไม่ หรือมีความรู้สึกอิ่มเอม ปลาบปลื้ม ปีติภายในเวลาได้ให้อะไรกับใคร หรือรู้สึกเสียดายหรือไม่ หรือเวลาให้ไปแล้วบุคคลผู้นั้นกลับมาทำร้ายเราหรือไม่ เฮาสิมีความรู้สึกอย่างไร ท้วงบ่ นะ ท้วงว่า โอ้ย นี่แหละคุณ บ่จักบุญคุณคน ท้วงบ่ นั่นแหละ จั่งว่าการให้จึงเป็นเครื่อง เป็นปากทาง เป็นปากทางของความปล่อยวางก็ว่า เพิ่นจึงว่าทาน นี่ ทานขึ้นก่อน ทานะ ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา และอุเบกขา สมควรแก่ธรรมกับทุกคนนั่นแหละ สิ่งเหล่านี้เป็นของง่ายๆ ของเปิดเผย เป็นของทำแล้วไม่ต้องหลบ ไม่ต้องซ่อน ไม่ต้องกังวล 10 อย่างนั่นแหละ ไม่เหมือนโจรลักเด้ โจรหรือพวกทำผิดกฎหมายและศีลธรรม ทำผิดศีลธรรมและกฎหมายไปพร้อม แอบเสพยา ขายยา แอบไปลักนี่ มีแต่แอบ แอบ แอบ เห็นบ่ บ่ได้เปิดเผย บ่ได้ร่าเริง บ่ได้บันเทิงอิหยัง บ่ตื่น บ่รู้ บ่เบิกบานอิหยังเด้ สิไปส่งยา แอบไป ย้านคนรู้คนเห็น แต่ว่าถ้ามาวัดอะ มาให้ทานเด้ เบิดหน้าขึ้นประกาศออกมาเลยก็ยังได้ นั่นแหละ ต่างกัน ความดีมันเปิดเผยของมันเองอยู่แล้ว ความเลวแม่นปกปิดไว้ สุดท้ายมันก็อยู่ในคุกบักหลายพู้นล่ะ เขาก็จับได้คือเก่า นั่นแหละ จั่งว่าพวกเฮาทรงอารมณ์มันเป็นกุศล สมกับพุทธสุภาษิตนั่นแหละ พุทธานาสาสนัง นี่คือคำสั่งสอนของสมเด็จพระสัมมาสัมพุทธเจ้าทุกพระองค์ สัพพะปาปัสสะ อะกะระณัง กุศลสูปสัมปทา นี่ จงจำจิตให้เขารอบปลอดจากกุศลทั้งปวง คำว่าอกุศลแปลว่าเร่าร้อน กระวนกระวาย อยู่บ่เป็นสุข แต่ว่าที่เป็นกุศลเนี่ย ทำแล้วเบา ไม่เร่าร้อน ไม่กระวนกระวาย อยู่สงบสุขและเบา ไม่กังวลกับการว่าใครจะมาเอาคืนเราหรือไม่ ไม่มี นั่นแหละ นี่เป็นหนทาง นี่เป็นหนทางอยู่แล้ว เลือกเฟ้นธรรมที่ดีในการทรงฌานเจริญฌาน เป็นเครื่องอยู่ของอริยะเจ้าทั้งหลาย วิหารธรรมอันเป็นตถาคตวิหารก็คืออานาปานสติ อริยวิหารก็คืออานาปานสติ รู้ลมหายใจเข้าออก ตลอดทั้งการทำจิตให้เป็นหนึ่ง เพ่งอยู่ในความรู้สึกอันเป็นหนึ่ง นี่แหละ เป็นหนึ่ง เป็นสอง เป็นสาม แล้วแต่ความถนัด เป็นเครื่องอยู่ เป็นวิหารธรรมของแต่ละคน แต่ละคน ให้เกิดความตั้งมั่น แล้วมันก็สิเห็นสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา มีความดับเป็นธรรมดา คำว่าปล่อยวาง มันต้องปล่อยดอก เมื่อมันเห็นเกิดพร้อมกัน ดับพร้อมกัน ละ พอ